నమస్తే సార్. శ్రీరాజ్ కల్లా గారు, నందకిషోర్ గారు, మీ ఇద్దరు కలిసి ఈ మూవీ చేసిన కొన్ని అనుభవాలు మాతో షేర్ చేసుకుంటారు. అసలు అనుభవాలంటే ఈ సినిమా స్టార్ట్ చేసినప్పుడు తన హీరోగా అనుకుని చేశాను. తర్వాత సినిమా షూటింగ్ జరుగుతున్నప్పుడు కొన్ని రోజులు కరోనా తర్వాత ఈ ఫైనాన్షియల్ టెన్షన్స్ అవి ఉంటాయి కదా కామన్. ఆ టెన్షన్స్లోంచి ఏం చేయాలో అర్థం కాని పరిస్థితిలో ఉన్నప్పుడు హీరో తను ఈ ప్రాజెక్ట్లో ఉన్న నమ్మకం, తను ట్రావెల్ అయి ఉన్నాడు కాబట్టి దాని గురించి పూర్తిగా తనకు తెలుసు కాబట్టి టెన్షన్ ఏమొద్దు రాజా, నేను కూడా జాయిన్ అవుతాను. తను కూడా వన్ ఆఫ్ ద ప్రొడ్యూసర్తో తను కూడా ఒకటిగా జాయిన్ అయ్యి సినిమా ఫినిష్ చేయడానికి పూర్తి సహకారం అందించారు. హీరోగా కాకుండా తన బాధ్యతలు కూడా తీసుకుని సినిమా మీద పూర్తి సహకారం అందించారు. దానివల్లే ఇంటిగా మనం ఈ సినిమాని ఫినిష్ చేయగలిగాం. పాండమిక్ టైంలో కోవిడ్ మీరు ఎలా ఎదుర్కొన్నారు? కోవిడ్ అంటే ప్రభుత్వం చెప్పినట్టు మనకున్న అవగాహన ప్రకారం మనం చాలా జాగ్రత్తలు తీసుకుని ప్రశాంతంగానే లైఫ్ ఇంట్లోనే ఉన్నాము, అన్ని జాగ్రత్తలు. కానీ షూటింగ్ అన్నప్పుడు కొంచెం టెన్షన్స్ ఉంటాయి కదా. ఎక్కువ మంది క్రూ లేకుండా తక్కువ మందిని తీసుకెళ్ళి చాలా జాగ్రత్తగా షూట్ చేసి ఏ టెన్షన్స్ లేకుండా బయటకు రావడం జరిగింది. ఈ మూవీ మొత్తం విలేజ్లోనే తీయడానికి రీజన్ ఏంటి సార్? ఈ స్టోరీ డిమాండ్స్ అంటే ఈ స్టోరీ పుట్టింది ఆ విలేజ్ బ్యాక్డ్రాప్ సంబంధించింది కాబట్టి మొత్తం సినిమా అంతా విలేజ్లో ఉంటుంది. ఒక పార్ట్ మాత్రం హైదరాబాద్కి సంబంధించిన ఉంటుంది. అది కూడా ఎక్కువసేపు ఉండదు. కొంతమంది అక్కడి నుంచి రావడానికి అదొక కారణం అవుతుంది కూడా అది కొంచెం పార్ట్ ఉంటుంది. మిగతా సినిమా టోటల్ 99% అంతా బ్యాక్డ్రాప్ అంతా పల్లెటూరే. పల్లెటూరులో మీ అనుభవాలు అంతా ఎలా ఉంటాయి? అది ప్రాపర్ మన వన్ ఆఫ్ ద ప్రొడ్యూసర్స్ ఫణిరాజ్ గౌడ్ గారి ఊరికి ఆ చుట్టుపక్కల ప్రాంతాలు కానీ ఆ పక్కన ఊరు కానీ అంతా మనవాడికి చాలా తెలిసిన వ్యక్తి. తన సొంత ప్రదేశం అయ్యేసరికి షూటింగ్కి ఎటువంటి ఇబ్బందులు లేకుండా తనే పాపం అన్నీ చూసుకుని చేశాడు. చాలా కష్టపడ్డాడు. ఒక గంగాపురం అందులో రథసప్తమి రోజు రథం లాగుతారు. అది ఒరిజినల్ జాతర అని అది చాలా వేల మంది వస్తారన్నమాట. ఎక్కడెక్కడి నుంచో వస్తారు ఆ గుడికి. అక్కడ వాళ్ళతో మాట్లాడి మన సినిమాకి సంబంధించిన ఒక సిచ్యువేషన్ ఉండడం వల్ల ఆ ఒరిజినల్ జాతరలోకి వెళ్ళి ఆ రథాన్ని హీరో చెల్లి ఇతరులు లాగుతారనమాట. ఒక సాంగ్లో మీకు తెలుసు. ఆ సిచ్యువేషన్కి చాలా కష్టపడ్డాను. ఎందుకంటే వీళ్ళు అంతా ఫెమిలియర్ ఫేసెస్. టీవీలో తను చాలా ఫేమస్, అమ్మాయి ఫేమస్, హీరోయిన్ ఫేమస్, అందరూ ఫేమస్ కాదు. 8,000 మంది వచ్చినప్పుడు వాళ్ళలోకి వెళ్ళి అది ఆ టాస్క్ మేము ఫినిష్ చేయడానికి చాలా కష్టపడ్డాం. దానికి పూర్తి సహకారం మా ప్రొడ్యూసర్ ఫణిరాజ్ గౌడ్ గారు, వాళ్ళ ఊరి వాళ్ళ ఫ్రెండ్స్, ఆ ఊరి సర్పంచ్లు, ఎమ్మెల్యేలు అందరూ వాళ్ళ అసలు ఎంత సహకారం అందించారంటే చెప్పలేను అన్నమాట. అంటే ఎప్పుడైనా సినిమా తీస్తే ఇక్కడే తీయాలనిపించే అంత గొప్పగా చూసుకున్నాం. ఈ సినిమాలో సాంగ్స్, మ్యూజిక్ డైరెక్టర్? ఈ సినిమాలో మ్యూజిక్ డైరెక్టర్ ఫ్రాంక్లిన్ సుకుమార్ గారు అండి. ఆయన ఫస్ట్ ఫిల్మ్ ఆయనకి 6 సాంగ్స్ చేశారు. 6 సాంగ్స్ కూడా అన్ని డిఫరెంట్ జానర్లో ఉంటాయి. మంచి సపరేట్ ఫ్లేవర్ ఉంటుంది. పాట ఒక రకంగా అన్నీ ఒకలా ఉండవు. ఒకసారి చాలా బాగా చేశారు పాటలు అన్నీ. సిస్టర్ సెంటిమెంట్ మీద 2 పాటలు ఉంటాయి. హీరో హీరోయిన్ డ్యూయట్ ఒకటి ఉంటుంది. దేవుడి మీద జాతరలో ఒక పాట ఉంటుంది. అలాగే క్లైమాక్స్లో అందరిని చంపేటప్పుడు ఆ అగ్రెసివ్నెస్తో కూడుకున్న ఒక పాట, ఎమోషనల్ సాంగ్ ఒకటి బ్యాక్గ్రౌండ్లో వస్తుంది. ఇలా అన్ని 6 పాటలు 6 విధాలుగా ఉంటాయి అన్నమాట. చాలా మంచి సంగీతం. ఆ లిరిక్స్ కూడా గడ్డం వీరు గారు రాశారు. ఆయన చాలా సినిమాలు రాశారు. ఆయన కుర్రోడే, తను యంగ్స్టర్. మన దాంట్లో కూడా అన్ని పాటలు తనే రాశాడు. సింగిల్ కార్డ్ మొత్తం అన్ని పాటలు తనే రాశాడు. లిరిక్స్కి చాలా మంచి పేరు వచ్చింది. పాటలకు ఎంత మంచి పేరు వచ్చిందో లిరిక్స్ కూడా మంచి పేరు వచ్చింది. వాళ్ళందరూ వాళ్ళ జాబ్ని వాళ్ళు 100% చేశారు. మూవీ ప్రొడ్యూసర్ చూస్తేనే చాలా ఎప్పుడెప్పుడు చూద్దాం అన్నట్టు ఉంది. అసలు ఎందుకు సార్ అలాంటి, అంటే ఆయన అంత ఇదిగా అలా ఎందుకు చూపించారు? అంటే స్టోరీ మీకు తెలియదు కాబట్టి ఆ ఇంటెన్షన్ ఏంటనేది అర్థం అవుతుంది. బట్ మన ట్రైలర్ ఎందుకు కట్ చేస్తామంటే ఇందులో ఏదో ఉంది అని క్యూరియాసిటీని ఆడియన్కి క్రియేట్ చేయడానికి మనం ట్రైలర్ అంత ఇదిగా కట్ చేస్తాం. 75% ఆ చంపడాలు నక్కడాలే ఉండవు. ఒక మంచి లవ్ స్టోరీ ఉంటుంది. చెల్లెలకి అన్నకి మధ్యన బాండింగ్ ఉంటుంది.
ఫ్రెండ్స్తో ఉన్న రిలేషన్ ఇవన్నీ ఉంటాయి. ఆ కథ అంతా నడిచి ఎక్కడో ఒక చోట అతను అయిన వాళ్ళని నష్టపోయి ఉంటాడు, నష్టపోబట్టి అతను అలా మారాడు అనే ఫీలింగ్ తెలుసుకుంటారని మనం, అంటే మెజారిటీ కొంతమందికి ఏంటంటే 75% వదిలేస్తారు బాధలు. ఆ లాస్ట్లో ఉన్న ఏమైనా 2-3 షార్ట్లు ఉంటే వల్గర్గా ఉంది, బోల్డ్గా ఉంది, కంటెంట్ ఇలా ఉందా అని అనుకుంటారని కొంతమంది అలా అనుకుంటారని అందరూ అలా అనుకుంటారు. మీరు కింద కామెంట్స్లో చూసాను 100%లో 90% బాగుందంటే 10% బాగాలేదంటే అదే పెద్దగా పట్టించుకోండి. అదే గెటప్ విషయం కూడా మీరు చూసుంటారు, ఒక చోట గుండుతో ఉంటాడు, ఒక చోట హెయిర్తో ఉంటాడు. అనేది ఆ సిచ్యువేషన్ అనమాట. ఎందుకు గుండు చేయించుకోవాల్సి వచ్చింది, ఎందుకు పిచ్చోడ్లాగా మారిపోవాల్సి వచ్చింది, ఇదంతా కథలో ఒక భాగం. సినిమా చూస్తున్నప్పుడే మీరు దాన్ని ఎంజాయ్ చేయగలరు. నేను చెప్పినా కూడా అది పెద్దగా అర్థం ఓకే ఓకే, థ్యాంక్ యూ సార్. థ్యాంక్ యూ అమ్మా, థ్యాంక్ యూ వెరీ మచ్. ఇంత అభిమానంగా వచ్చి నా ఇంటర్వ్యూ తీసుకుని మా సినిమా గురించి ప్రమోట్ చేస్తున్నందుకు మనస్ఫూర్తిగా మీకు కూడా థ్యాంక్స్. నరసింహపుర సినిమా సక్సెస్ అవ్వాలని చెప్పి మనస్ఫూర్తిగా కోరుకుంటున్నాం సార్. థ్యాంక్ యూ సార్. హాయ్, నేను మీ శ్రీరాజ్. ఫర్ మోర్ అప్డేట్స్ ప్లీజ్ లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్ తెలుగు న్యూస్ టీవీ. అందరికీ నమస్కారం, నేను నందకిషోర్. ప్లీజ్ వాచ్, లైక్, షేర్, సబ్స్క్రైబ్ టు తెలుగు న్యూస్ టీవీ.